멜로디가 하나도 없어. 네, 멜로디가 안 들리는 것 같아. 멜로디가 하나도 없어. 안 돼. 멜로디가 금방 멜로디 나오지? 확 밟아. 확 밟아 콱. 다시 할게요. 호연 씨, 앞으로 나올 거 아니에요? 나와서 노래를 하고 뭐 얘기를 할 거예요? 아니면은 네, 첫곡 노래 먼저 하고. 오케이, 그럼 자, 노래 나오면은 노래 출발. 네. 다시 첫 부분이 잘 나와야 돼. 자 시작. 자, 우리 가수 얘기하세요. 모니터 키워줘. 자, 가수 모니터 키워주세요.
그리고 코러스 모니터도 조금 키워주세요. 둘 하나 둘, 둘 하나 둘, 세 사람 볼륨. 둘 하나 둘, 둘 하나 둘, 둘 하나 둘. 저희 개인 다 똑같이 해주십시오. 감독님. 하나 둘 셋, 2번입니다. 하나 둘 셋, 하나 둘 셋, 하나 둘, 하나 둘, 하나 둘. 6번입니다. 6번입니다. 하나 둘 셋, 7번입니다. 하나 둘 셋, 하나 둘, 8번입니다. 자, 나머지는 관계없어. 나머지 이제 교정할 거 없지? 자, 그러면 했으면 그 다음 곡이 뭐죠? 추억으로 저기 가는 추억으로 가는 단서. 네. 선생님 다 아시죠? 네. 네, 그대로 가겠습니다. 자, 갈게요. 금방. 단장님 지금 노래 소리가 잘 나고 있죠? 자, 네. 여기가 자꾸 조금만 네, 제가 조금. 마이크 소리하면 키웠어요. 네. 키웠어요. 자, 이번 추억으로 가는 당신 준비. 뭐 있어? 김밥 있어, 김밥. 자, 갑니다. 원. 아니 잠깐. 손 들고 입으로 말하지 말고 그냥 스틱으로. 지금 또 조금 수정할 거 있는 분. 저기 드럼 인이어에 가수 모니터 좀 줄여주세요. 가수 목소리.
예. 드럼 인이어의 가수 소리. 아니 자, 지금 저기 카운터를 스틱으로 주면 하이에서 주면 안 돼 형님? 그래. 네. 저 어때 머리도 소리가 어때? 예, 지금은 괜찮고요. 마이크가 조금 더 부드러워도 될 것 같긴 한데. 네. 마이크 조금 더 부드럽게. 그리고 베이스 소리가 조금 더 약간 더 궁금한 좋은데. 그거는 저기서 혜경 씨, 순서지 거기 밖에 있어. 순서지 보고. 자, 네. 베이스하고 킥하고 베이스, 드럼 킥하고 베이스만 한번 소리를 내보세요. 자, 킥하고 베이스 소리만. 이 소리가, 이 두 개 소리가 아주 부드럽게 나와야 돼. 자, 이렇게 같이 해봐. 자, 뭐 키트 얹어봐. 조금 낫지요? 됐어. 자, 그러면 세 번째. 300리. 네, 300리요? 300이 아니었어도. 자, 갈게요. 선생님이 색소폰 확 찔러. 네. 1, 2, 3, 4. 놀리는 산속에 갈매기 나를 산행이 달려서도 그리워나 구비구비 바닷길에 달발구란 산소에 기러기 나를 삼백리 달려서도 불러나 구비구비 바닷길에 기쁜데 어색해 아주 좋아요. 자, 베이스 소리가 조금 드라이해. 약간만 뭐라 그래야 되노 이거는? 예? 베이스 한번 쳐버려. 그러세요. 약간 더 부드럽게. 자, 그다음 뭐죠? 어찌할까요? 로타리. 로타리 사랑입니다. 자, 저 멜로디 나올 때는 미나 팍팍 찔러 나오고 지금 내 생각에 세컨 건반도 지금 소리가 밖으로 덜 나와.
한번 저 세컨드 건반 한번 세컨드 쳐봐. 저거 뭐지? 316번은 그 다라다라다라 나오는 게 있지. 그 소리가 밖으로 빠져나가는데 하나도 안 나와. 이 소리 나는데. 그게 그렇지. 그 소리가 빠져나와야 되는데. 예? 건반 두 개를 소리를 볼륨을 약간씩 올려주고 고음 나올 때 저 페달을 밟아 300미 다시 1절만 다시 한 번만 300미 다시 300미. 기타 소리 자체로 약간 더 부드럽고 무겁게 나오게 할 수는 없는가? 부드럽고 무겁게요. 너무 조금 이렇게 말라 있어. 아니 베이스 소리가 베이스. 여기서는 해결이 할 수가 안 돼. 없어요. 자 300미부터 다시 한번 해봐. 원, 투, 쓰리. 로타리요? 로타리. 손실 노래 다 그냥 끝까지 다 안 해도 돼. 그냥 넘어가고 해도 목소리 때문에. 네. 자 베이스만 다시. 이 소리가 조금 더 부드러워야 된다 소리야. 자, 시간 없어요. 로타리. 네, 사랑의 로타리 하겠습니다.
비스 한 번 더 있는 거 알죠? 비스 하나 한 번 더 있어. 악보에 없는. 네. 그 다음에 자, 노래 끝나면은 엔딩 두 마디 이런 얘기해 줘야 될 게 있으면 꼭 얘기해 주고 다음으로 넘어갑시다. 엔딩 해볼까요? 자, 엔딩. 처음 하는 곡이니까. 아, 그러면 끝까지 아니, 불러드릴게요. 엔딩 두 마디만 할게 그냥. 네. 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 원, 투, 쓰리, 포. 자, 드럼 송생 액션을 크게 하고 엔딩할 때 건반하고